여기다가 시켰어. 이거는 진짜 먹을 슈가 많이 뜯어줘. 아우 더워. 아유 더워. 자기는 좋게 해. 나 왜 이렇게 뚱뚱해? 빨리 더 뚱뚱해. 먼저 가서 빠져, 시우야. 아니 같이 가 아쉬워. 아니, 쟤 더워서 안 돼. 가, 먼저. 거꾸로야. 아니야, 거꾸로. 시우 들어갔나? 아니, 발이 안 닿아서 손이 안 돼. 시우야 시원해? 야 아빠도 들어가고 싶어. 어우 차가워. 아씨가 물고기네? 응, 엄마 봐, 엄청 많아. 여기 없어? 엄마 여기. 아빠 여기 있어. 시우야 시원해? 어. 안 돼. 엄마. 앞으로 빨리 해야지. 저기서 온다고 그래. 됐어. 딱 소리가 날 때까지. 나도 시아도 도와줘. 닦아줘, 시아. 6개씩 해. 저기. 3개. 거미 오빠. 뱀이야. 사람들 잘 그린다, 이제? 너 잘 그리더라. 대박이다. 형, 고기 좀 사가자.
잘라. 하트 모양으로 잘라. 무슨 하트 모양으로 잘라. 왜? 오, 잘 됐다, 아빠. 표정 봐. 조금 덜 익은 거는 여기다. 왜 어떻게 익어? 이게 철판이 뜨거운 거. 자기 안. 그냥 염통 진짜 없어? 고기 맛있네. 더 줘. 더 주세요. 시아야 따라해봐. 더 주세요. 나주세요. 여기 있습니다. 잘라. 아, 짠. 우리 오늘 수영하는 거. 야, 멋있다. 이거 뭐를 닦을 칼? 짜잔. 안 묻었어, 지 옥수수 먹을 사람. 시야. 시아가 옥수수 이러겠어. 아빠 진짜 잘했다. 날씨 너무 좋다. 옥수수 진짜 잘했어. 그래? 응. 근데 시아야, 엄마 진짜 무거워. 메이크업 어땠어? 홍합 주나냐? 확인 눌러. 다시 눌러. 시아 먼저. 시아 머리를 일단. 해가 지금 이 시기에 여기서 보이는 시원해서. 저쪽은 다 좋아. 한국먹씨 뭘 많이 보네. 시아야 수영할 거야? 뭐 할 거야? 배양도 할 거고 수영도 할 거고 헤엄치기도 할 거야. 진짜? 그리고 물치기도 할 거야. 물치기는 뭐? 이렇게 물을 치면서 앞으로 나가는 거. 아까 이게 헤엄치기야. 오 잘한다. 저기 발이 안 가. 우와 시원하다. 엄마 내가 엄마까지 가볼게.
하는 거야? 야너 말로 하고 있잖아. 시원해. 뭐? 뒤로 돌아. 흔들면 뒤로 돌아. 물고기들 겁나 빨라. 진짜 빨라. 뒤로 팍 겁나 팍 나가간다. 새끼들 키우고 아, 못 잡아. 포기할래. 아, 포기할래. 내가 생각해봤는데 얘 하나 이렇게 살짝 들어가. 살집을 망기는 거 있어. 조개 육수가 뭐야? 소개. 맛있겠어요? 육수를 넣어서 냉면을 먹는 거야. 어? 너무 맛있겠다. 또 그쪽이 밖에 좀 내놔야 되는 거 아니야? 끓일 거야? 오빠? 냉면도 있고 신기하다. 냉면 육수라잖아. 쉬워. 생각을 해봐. 아니 차갑게 먹는 건데 왜 끓여? 이거 대박이다. 이거 밀키트 괜찮네. 김치야? 이거 김치도 들어있어. 김치는. 김치. 빨리 수영하러 가야 되는 거야. 가자, 아빠. 가자. 우리는 무슨 이유로 대를 만들고 있는 거? 더 세졌어. 아빠 우리 벌써 반이나 쌓았어. 대박. 저기에서 놀아야지. 아 너무 깊어. 아빠 깊어졌대 저기가. 거기 사. 이제 굽자. 많은 좋아. 이게 맛있지. 근데 엄마 여왕개미는 집에서 안 나와? 올리지 마. 저거는 괜찮아. 아 시아야 올라가 보는다. 시아야 불편하다 오빠. 1, 2, 3, 4, 5. 먹을 일 없어서 다 해버려야지. 나도 같이 먹자. 오빠 봐. 엄마 이거 봐.